ครับ สวัสดีเอฟซีทุกท่านทุกคนครับผม ยินดีต้อนรับเอฟซีทุกท่านเข้าสู่ทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยครับ อาจารย์ปริศนาเข้าสองตัวบนสองตัวล่าง แต่ว่าเป็นเข้าตัวกลับครับเอฟซีครับผม นี่นะครับเด้อ อาจารย์เพิ่นให้มา 059 659 กะลงให้เพิ่น 59 นะครับเนาะ แล้วก็ 07 ครับเอฟซีครับ มันเข้า 70 ครับ ครับ เข้า 70 บน ล่างเข้า 95 ครับ แต่ว่าลงให้เพิ่นคือ 59 นะครับเนาะ แล้วก็มันมาเข้า 95 07 นะครับเอฟซี ผมเข้า 70 เป็นเข้าตัวกลับเด้อครับเด้อ ของเพิ่นอาจารย์ปริศนาเข้าทั้งบนทั้งล่างครับ ได้ยินว่าไทบ้านถืกเบิดบ้านครับเอฟซีผม งวดนี้เป็นงวดที่ 5 ครับ เข้ามาแล้วสี่งวดครับเอฟซีครับ เข้ามาแล้วสี่งวดทั้งหมดนะครับเนาะ อันนี้หลักฐานยืนยัน แต่ว่างวดนี้เข้าตัวกลับครับ ของเพิ่นอาจารย์สิเป็นลักษณะนี้แหละครับเอฟซีครับผม บางทีเพิ่นให้มาตัวกลับ บางทีก็เข้าตัวตรง บางทีก็เข้าสามตัวโต๊ดนะครับเนาะ เข้าสามตัวโต๊ดมีอยู่งวดหนึ่งครับ แล้วนอกนั้นก็มีแต่เข้าสองตัวบนล่างแบบนี้แหละครับเอฟซีผม อาจารย์ปริศนาครับเอฟซีครับผม มื้อนี้มาติดตามฟังเพิ่นอาจารย์จะว่าสู่ฟังว่า ผีเด็กน้อยมายืนเถียงกันบอกเลขแล้วครับเอฟซีครับ กราบนมัสการครับอาจารย์ครับ อนุโมทนา เจริญพร เป็นยังไงเนาะโยม ครับ พ่อ ผม โชคหมานร่ำรวย เข้าสองตัวบนสองตัวล่างเนาะอาจารย์เนาะ แต่ว่าเป็นตัวกลับ แม่น คันสิลงหลายปฏิว่าหลายเนาะ ก็เลยลงเอาแต่เน้นๆ ตัว ก็ยังว่า ก็ยังบอกว่าบ่ต้องเอาหลาย เดี๋ยวโยม ครับ สิสับสน เพิ่นยังได้ เอาเน้นๆ โลด เพราะว่าปู่เพิ่นยังได้เพิ่นก็ให้อยู่แล้ว ครับผม ถ้าเพิ่นให้ มันก็ขึ้นอยู่ที่ว่า ยามใดเพิ่นสิให้สามตัว งวดนี้ก็ยังสองตัวอยู่คือเก่า ครับ แต่ว่าดีมันเป็นบนเป็นล่างเนาะ แม่น เป็นบนเป็นล่าง ครับผม มาบัดนี้ฝันจั่งใดก็อาจารย์บัดนี้ โอ้ มื้อใดล่ะ มื้อต่องวดเลยบ่ ครับ วันที่ 1 เนาะ ครับ วันที่ 1 พอแต่เลขออกแล้ว ก็เลยคุยกับญาติกับโยม อ๋อ กับจนเดิกพุ้นละ เพราะว่ามันถืกหลาย โอ้ ผู้นั้นก็โทรมา ผู้นี้ก็โทรมา แต่ว่าคนเต็มวัดเลยเถาะมื้อนั้นนะ ก็ซุมมาก็มา แต่ว่าซุมโทรมาน่ะมันหลาย โอ้ ครับผม เพราะว่าเขาเจ้าอยู่ไกลเนาะ ครับ แต่ละหม่อง ผม ครับ แต่ละบ่อนอยู่ไกล แต่ว่าชาวบ้านเห็นว่ามาเต็มวัดเลย ก็มาหลายคนอยู่ ครับ แต่ก็บ่ถึงกับเต็มวัดดอก เพราะว่ามันยังมื้อแลงแล้วอะ ครับผม นะ เอาเต็มศาลานี่แล้วเนาะอาจารย์ แม่น ครับผม คันสิเว้าอะไรก็สิ เดี๋ยวมันสิโพดโพดนั่นนะ ก็พอดี ผู้นั้นก็เอาอันนั้นลงมา ผู้นี้ก็เอาอันนี้ลงมา เพราะว่าอาจารย์ก็บอกญาติโยมว่า มื้อวันที่ 2 เนี่ย ครับ สิได้ถวายภัตตาหารพระคุณเจ้าเด้อ ถวาย โอ้ ครับผม ถวายภัตตาหารเพล ครับ ทั้งเบิดเจ็ดรูป ให้พากัน ผู้ใดมีศรัทธา ให้พากันเอาจัดอาหารเพลลงมา ครับ ถวาย ครับ เพื่อเป็นบุญเป็นกุศลกับญาติกับโยมเองนั่นล่ะ ครับ อีกอย่างหนึ่งเฮาก็ได้มีโอกาส ได้ทำบุญอุทิศไปให้สิ่งศักดิ์สิทธิ์ที่เพิ่นให้โชคให้ลาภเฮา ครับ ให้อาหาร ให้การกิน ให้แผ่เมตตา แล้วก็เฮาตอบแทนบุญคุณเพิ่นที่เพิ่นให้กำลังเฮามา ครับ แม่นบ่ ผม เฮาก็คืนกำลังให้เพิ่น ให้เพิ่นได้มีกำลังวังชาในการมอบความดีความงามให้กัน โอ้ จะได้ให้โชคลาภเฮาต่อไปว่าเถาะ แม่น จะได้มีกำลังทั้งทางโลกแล้วก็ทางธรรม ครับ ก็คุยกันแล้วก็ทั้งโยมโทรมาเนี่ย ผู้นั้นก็โทรมาเนี่ย ปู่ได้เท่าใด โอ้ย อย่ามาถามปู่ ปู่ว่า ปู่มีแต่บอกญาติโยมมาซื้อ ปู่บ่ได้ซื้อ ปู่ซื้อเลขบ่ได้ ครับ ให้ญาติโยมนั่นล่ะ ที่ปู่เพิ่นบ่ให้มาเนี่ย เพิ่นก็ให้ญาติโยมเป็น ให้มีกำลังในการสิเฮ็ดสิสร้าง ก็คือตอนเนี้ยทางปู่เพิ่นมอบประธานในการสร้างเนี่ย ให้กับโยมผู้อยู่ ศรีสะเกษ ครับ ปู่เพิ่นเลือกเอง อันนี้อาจารย์บ่ได้เลือก ครับ ตอนนี้ทางศรีสะเกษเขาเจ้าก็รับเป็นประธานแล้ว โอ้ ครับผม งบในการสร้างหอพระสีวลีนี่ ตั้งไว้ในขั้นต้น 200,000 บาท ครับผม ทั้ง เห็นว่าสิสร้างปู่สีวลีอยู่ สิลงมานี่บ่ ทางเขาที่เขานี่บ่ครับ บ่แล้วนี่แหละ หออันนี้แหละ โอ้ หอนี่เลย หอแดงๆที่ตั้งอยู่นี่แหละ ตั้งขึ้นแล้ว แต่ว่ามันบ่ เพิ่งจะตั้งโค้งขึ้นซื่อๆ ครับผม อันนี้คือหม่องปู่เพิ่นสิสร้างปู่สีวลีนะครับเด้อ เอฟซีผม แต่ว่าตั้งหอขึ้นก่อนเนาะ เฮ็ดให้มันได้ผลประโยชน์สองอย่าง ก็คือได้หอพระสีวลีพร้อม แล้วก็ ครับ เป็นหอฆ้องหอกลองพร้อม โอ้ ครับผม อ้าว ได้ผลประโยชน์ทั้งสองอย่างเลย ครับ ได้ทั้ง ผม ชื่อเสียง อันนี้หอเสร็จเรียบร้อยแล้ว หอเสร็จ อ๋อ เสร็จหอเรียบร้อยแล้ว แต่ว่ายังตั้งแต่ปู่สีวลีที่สินำมาประดิษฐาน เออ ปู่สีวลีตอนนี้เพิ่นก็ประดิษฐานอยู่ใน โอ้ ที่ยก ศาลา ยกเพิ่นออกมาข้างนอกว่าซะ แม่น อัญเชิญเพิ่นออกมาข้างนอก ครับผม มาประดิษฐานให้ ให้คนได้กราบมากราบไหว้เนาะ เออ ให้คน เอฟซีเพิ่นมาไหว้ ตามธรรมดาแล้วพระสีวลีเพิ่นบ่มักอยู่ในศาลานี่ ครับ งวดที่สี่เนาะ ครับผม เออ งวดนี้เป็นงวดที่สี่ โอ้ สามสี่งวดติดเลยว่าซะ ติดเลย เออ บนล่าง ติดกันเลย บนล่างมาตลอด บนล่างมาตลอด ครับ งวดนี้งวดที่สี่ได้มาแล้ว ถ้าผู้ใด ครับ ถ้าผู้ใดยังเคลือบแคลงยังสงสัยอยู่ เลิก ครับผม เลิก บ่ต้องสงสัย บ่ต้องเคลือบแคลงอีกแล้ว ครับผม บ่ต้องสงสัยอีกแล้วนะ เอาเน้นๆเลย เออ เพราะว่าปู่เพิ่นเปิดให้แล้ว ครับ ฟ้าวพากันเฮ็ด ฟ้าวพากันเอา ฟ้าวพากันหาเอา เอาทันกับทันแม่นบ่ครับผม เพิ่นกำลังเปิดให้แล้ว เพิ่นเปิดให้แล้ว ครับผม ของพวกมื้อนี้สิมานั่งเล่นบ่ได้ดิ แม่นบ่ล่ะ โอ้ ครับ เออ ครับ เออ นั่งเที่ยโยมเฮ็ดผิด ปู่เพิ่นเครียดขึ้นมามื้อใดเพิ่นบ่ให้ก็ได้เด้ เพิ่นว่า ครับ เออ เพราะว่าญาติโยมที่มา มันมีทั้งคนดี แล้วก็คน คนบ่ดี บ่ดีเด้ ครับผม เอาให้ว่า เกิดคนบ่ดีย่างมาพานี่ปู่เครียดสิจั่งใด เออ เออ บุญนี่เขาต้องฟ้าวเอา แม่น ต้องฟ้าวเอา ต้องฟ้าวเฮ็ด ครับผม เฮา เออ ตราบใดที่เฮามีกำลังแล้ว เพิ่นมอบกำลังให้เฮาแล้ว เฮามีกำลังแล้ว ฟ้าวเฮ็ดเอา ครับผม อย่าไปรอเวลา ทั้งหลายบอก เพราะว่ามันต่องวด แม่นบ่ล่ะ ครับ ก็คุยกับโยมจน ห่วย ประมาณบอก 3 ทุ่ม 4 ทุ่ม เพิ่นบอก หือ ผู้นั้นโทรมาซั่วสิแล้ว ผู้นี้โทรมาซั่วสิคุยกันแล้วนะ ครับ โดนแล้วเนาะปู่เนาะ มันก็โดนแน่ ใช้เวลาแน่ มาหาเนี่ย ก็เมื่อยซั่นเด้บัดนี้ เออ เมื่อย หลับ สิหลับไปจักยามใด เออ ครับ ก็บ่ได้พักผ่อน เออ ปรากฏว่า เด็กน้อย โอ้ เด็กน้อยประมาณสามหรือสี่คน ประมาณนี้ ครับ แต่มันยืนอยู่ข้างนอกก็มีนะ เออ ยืนค้ำหัวไปเถียงกันเด้เดี๋ยวนี้ เออ เด็กน้อยก็ได้ ซุมหนึ่งนั่งสองคนนั่ง จ้ะ นั่งยองๆมันเข้าไป เออ นั่งยองๆคือเด็กน้อยนั่งเล่นเนี่ย ครับ เออ แล้วจิ้มดิน เอามือจิ้มดิน เออ มึงอย่าเถียงกู มึงอย่าเถียงกู ว่าซั่น เออ เอ้า บ่ให้กูเถียงได้จั่งใด มึงเว้าบ่ถูก ว่าซั่น เออ เออ มันบ่ถูกแนวใด กูก็ว่ามันเป็น กูว่ามันเป็นตัวนี้ เออ เออ มันบ่แม่น ว่าซั่น เออ เออ มันบ่แม่น มึงอย่ามาเว้าหลาย ว่าซั่น เออ เออ เอ้า สู้เถียงกันเฮ็ดหยังเดียวเดียว ปู่สินอนก็บ่ได้นอน ก็เลยว่าจั่งซี้นะ เออ ออกมาให้ไปติ เออ ก็เลยเปิดประตูย่างมาให้ เออ บ่เถียงหยังไดปู่ ว่าซั่น มันนั่งเถียงผมเนี่ย ผมว่ามันเบิ้ล มันบอกว่ามันบ่เบิ้ล โอ้ เออ เออ เอ้า ตกลงสิเอาเบิ้ลหรือบ่เบิ้ล บัก เออ บักบ่เบิ้ลนี่ว่า ผมก็ว่าตัวนี้แหล้วปู่ มันบ่เบิ้ล ว่าซั่น โอ้ เออ แต่มันเลขตัวเดียวกันอยู่ แต่บอกนี่ว่ามันเบิ้ล ว่าซั่น โอ้ เอาจั่งซี้ สู้ตกลงกันได้บ่ เออ ว่าบักใดแม่น บักใดบ่แม่น เออ เออ บักใดเคยว่าแม่น กูก็มันนั่นแหล้วแม่น แม่นกว่าหมู่ ว่าซั่น โอ้ เออ เออ บักบ่เบิ้ลนี่ว่า ว่าซั่น เออ เอ้า คันบักนั้นแม่น คือสิไปเถียงมัน ก็เลยว่าจั่งซี้นะ ครับ เออ ก็คือบ่ยอมรับ คือบ่ยอมรับนำมัน เออ โอ้ย ผมก็มั่นใจของผมแหม มันว่าจั่งซี้ โอ้ บักบ่เบิ้ลนี่นะ เออ เออ แล้วมันเบิ้ลตัวใดล่ะสู ว่าซั่น โอ้ ครับ เออ มันเบิ้ล บ่เบิ้ลตัวใดอะ ผมว่า 10 ว่าซั่น โอ้ เออ แต่บักนี่ว่า 0011 ว่าซั่น เออ โอ้ย มันเลขตัวเดียวกัน สิเถียงหากันหาสิแตกหยังเนาะวะ โอ้ เออ ครับผม มึงบักบ่เบิ้ลนี่ก็มึงก็เพิ่มศูนย์เข้าไปอีกตัวหนึ่ง เพิ่มหนึ่งเข้าไปอีกตัวหนึ่ง เออ 1100 มันก็สิผิดไผวะ เออ บักเบิ้ลกับ 0011 มันก็สิผิดไผ มันเลขตัวเดียวกัน สิเถียงกันเฮ็ดหยัง ว่าก็เถียงแล้วว่าซั่น เออ บ่ยอมไผนะ เออ มันบ่ตรงแหม มันแม่นอยู่แต่มันบ่ตรงว่าซั่น บอกเพิ่นนี่ว่า เออ ผมอยากให้มันตรงๆว่าซั่น โอ้ วันนี้อยากให้ได้ตรงๆว่าต่อ เออ ไอ้ซุมเชียร์อยู่ข้างนอกนี่ก็ เออ นั่งยืนยิ้ม ว่าซั่น ยืนเอามือค้ำหัวอยู่ เออ พากันออก เออ ซุมเชียร์นี่ แม่นๆ เพิ่นนั่งคุยกัน โอ้ 0011 น่ะ แม่นแล้ว แม่นแล้ว ว่าซั่น เออ นั่นแหละ แม่นแล้ว แม่นแล้ว เออ โอ้ย เพิ่นเล่นซ่าอยู่ ก็เลยบอก อยู่เพิ่นพูด เอา สู้เถียงกันเมื่อย สู้เถียงกันเมื่อยปานนี้ สู้บ่หิวน้ำบ่ หิวแล้วปู่ ซั่น สิมาขอน้ำปู่กิน แต่บอกนี่มันเถียงผมมาตลอดทาง โอ้ ครับผม เออ เอา เขาว่าซั่น เดี๋ยวปู่เขาไปหาน้ำให้กินก่อน ก็จะเปิดประตูเข้าไปก็ตื่น เออ ตื่นขึ้นมาว่ามันเจ้าของเขาก็หลับ บัดไปเบิ่งไอ้ เปิดโทรศัพท์เบิ่งนาฬิกา โอ้ย มันตี 4 กว่าสิเข้าตี 5 ล่ะ ครับ มันสิแจ้งล่ะ เออ โอ้ย มันคือเป็นช่วงหลายเนาะ อันสุดๆ เออ อันนี้มันสิออกเลขลาวหรือออกเลขไทยก็บ่ฮู้เด้อ ครับผม แต่ว่าเขามาเถียงกัน เออ เขามาเถียงกันให้ฟังนะ เออ คืนวันที่ 1 โอ้ ตั้งแต่คืนวันที่ 1 เออ เออ คืนวันที่ 1 เออ มันออกเลขลาวไปแล้วบ่ เออ จักแล้วปู่ก็บ่ได้เบิ่ง เขามาเถียงกัน ข้าแต่หยุ่งเมื่อวานก็หยุ่งเบิดมื้อ เออ หยุ่งกับญาติกับโยมเบิดมื้อ โอ้ โอ้ย คันมันออกเลขลาวแล้วก็ถามเลขไทยเท่านั้นแล้วเนาะ มันก็มีสิทธิ์ออกได้คือกัน เออ ผู้หนึ่งว่ามันบ่เบิ้ล มันตัวเดียวกัน แต่บ่เบิ้ล แต่ว่า นี่ละผู้เพิ่นอยู่นี่ละนี่ โอ้ ผู้เพิ่นอยู่นี่ละ เออ ผู้เพิ่นอยู่นี่ เออ เออ ยามมื้อเช้ามาเลยบอกตาจอยไปเปลี่ยนบ้านให้เพิ่น โอ้ เนี่ย ไปเปลี่ยนบ้านให้เพิ่น เด็กน้อยซุมนี้ล่ะว่าติ เออ เพิ่นอึดอัด เพิ่นอยู่บ้านหลังน้อย เพิ่นอึดอัด เพราะว่าเพิ่นเริ่มใหญ่ขึ้นแล้วนะ เออ ครับผม เพิ่นเริ่มใหญ่ขึ้นแล้ว เพิ่นเริ่มเติบโตแล้ว ครับ ตั้งแต่มาอยู่นำปู่มีโชคตลอดนี่ ครับผม อันนี้คือต้นพฤษภาเนาะปู่เนาะ เออ ต้นพฤษภามันออกดอกออกหยังแล้ว ทุกปี โอ้ เนี่ย คันญาติโยมแถวนี้เขาสิฮู้เลยว่า ครับ ยามเพิ่นออกดอก เออ หรือบ่ออกดอก คันผู้ใดมาขอให้เบิด โอ้ ครับ เนี่ย ยังว่าศรีสะเกษขึ้นมานี่ เพิ่นก็สิมา นี่ล่ะ มาเบิ่งงวดที่ 5 นี่ เพิ่นสิว่าจังได๋ เพิ่นสิเอ่ย โอ้ ตัวตัดอยู่นี่ได้สี่งวดแล้ว แม่น โอ้ ครับ มาบัดนี้ เออ ว่างวดต่อไปนี่คืองวดที่ 5 ละ คืองวดที่ 5 เออ สิเป็นจังได๋วะติ แม่น เออ แต่ว่าขันต้นนี้เพิ่นมาเถียงกัน เพิ่นมา เออ แต่เพิ่นดีใจนี่ เพิ่นได้บ้านใหม่แล้วนี่ เออ ดีใจครับ เพิ่นมาเว้ากันคุยกัน คือเพิ่นว่าเลขมันสิเบิ้ล กับผู้หนึ่งว่าบ่เบิ้ล แม่น แต่ว่าเป็นเลขตัวเดียวกัน เออ ห้วย มันสิมาอีกติ 77 นี่มันคือมาเบิ้ลดูแท้ เออ เออ คันมางวดเนี่ย คันมางวดเนี่ยนะ เออ ปู่ได้คุยเอาไว้แล้วนะ ครับ ได้ปรารถนาไว้แล้ว ปู่สิเอาดินมาลงก่อน โอ้ เอามาลงเดิ่นนี่ เฮ็ดให้มันเสมอก่อน เฮ็ดเสมอ ปรับที่ก่อน เออ ครับ เอฟซี ครับผม ฟังกันเด้อครับเด้อ เพราะว่า ปรับที่ให้เรียบเลยนี่ เพื่อจะตกแต่งเป็นสวนหย่อม ครับผม เพิ่นสิมา งามๆ ให้ ปู่สิเอาดินมาลงให้เสมอบ่ปู่ แม่น เออ เอา ผู้ใดอยากเป็นเจ้าภาพดินผู้ละรถสองรถนะครับ เอฟซี ครับผม งวดนี้เป็นงวดที่ 5 แล้วครับ เออ สิใช้ดิน สิใช้ดินนี่ คันสิปรับให้งามๆ เลย เป็นเดิ่นเลยหม่องนี่ ก็สิอยู่ประมาณจัก แต่ว่าเพิ่น 40 รถ เพิ่นมาเว้าเรื่องเลขเบิ้ลบ่เบิ้ลนี่ ปู่นี่เชื่อบ่ปู่ ฮะ เชื่อบ่ โอ้ย ก็บ่เชื่อจังได๋ ก็บ่ว่าง่ายว่าที่ให้โชคมาก็มีแต่เพิ่นนี่แหละไปบอก โอ้ ครับผม ที่ได้ย้อนเพิ่นให้ตรงๆ เออ ตอนมาทำพิธีบูชา ครับ ให้ญาติโยมมาทำพิธีไอ้ เขาเอิ้นว่าอิหยังก็ อาจารย์ก็บ่ฮู้ ก็ปานนี้ก็ยังบ่ฮู้ว่าไอ้การแต่งเครื่องมาแล้วมา โอ้ เพิ่นแต่งเครื่องบวงสรวง อันนี้คืออิหยัง เออ นั่นน่ะ เออ แต่งเครื่องบวงสรวงมาเนาะ นั่นแหละ เพิ่นให้แค่ทีเดียวเท่านั้นเด้ ครับ นอกนั้นเพิ่นไปบอกเพิ่นเด้ เออ เพิ่นบ่บอกลำลีลำไรว่าซะ บ่ลำลีลำไรก็สิให้เลยนะ ครับ ให้ตลอด บ่ได้พิธีรีตองมันเถาะ คือเลข คันว่าเลขเบิ้ลนี่ปุ๊บ มันมีทั้งผู้หนึ่งว่า 11 ว่าติ ผู้หนึ่งว่า 00 ว่าติ แม่น เออ เนี่ย คือจังมันไปเถียงกันเนี่ย ครับ เห็นบ่ มันมาออก ว่าโยมแม่ว่ามาออกเลขลาว เออ เออ ครับผม มันก็มีสิทธิ์ออกได้เนาะ เออ อาจารย์ก็บ่ฮู้คือกันนี่ ครับ เพราะมันยุ่ง ครับผม สองมื้อมานี่ สามมื้อมานี่ยุ่งอย่างเดียวเลย ครับผม แต่ว่าเบื้องต้นนี่เฮาเอาคำเพิ่นเว้าไปก่อน แม่น คือ 1100 แม่น มี 11 เพิ่นมี 77 เออ เออ ครับผม มี 77 เพิ่นมี 71 เพราะว่ามันเลขตัวเดียวกันเนาะ แม่น ครับ แล้ว เออ ก็แล้วแต่สิว่า แต่ว่า เออ บางนึงว่าบ่เบิ้ล บางนึงว่าเบิ้ล เออ นะ คันบ่เบิ้ลนี่ก็สิบ่ 71 นี่บ่ เออ นั่นแหละ เออ แม่นบ่ล่ะ แม่น เออ 17 71 นี่เลขบ่เบิ้ล คันเบิ้ลก็สิ 77 กับ 11 เนาะ เออ ครับผม เด็กน้อย เด็กน้อยมานั่งเถียงกัน ครับ ให้ฟัง อันนี้เบื้องต้นเนาะอาจารย์เนาะ เออ ก็นี่แหละ เจ้าของ ครับผม เจ้าของบ้านเพิ่นนี่แหละ เออ เบื้องต้นครับ เอฟซี ครับผม เจ้าของบ้านเพิ่นอย่างแท้จริงนั่น ของแท้นั่น ตาจอย อันนี้ให้ตาจอยไว้เป็นเจ้าภาพ โอ้ พ่อใหญ่จอย เออ อยากซื้อ อยากซื้อหน่อยหลาย เอากัน เอาไอ้บ้านใหม่ให้ เออ คือพ่อใหญ่จอยนี่คนถ่ายหนังให้ผีเบิ่งนี่บ่อาจารย์ แม่น แม่น ตาจอย โอ้ ครับผม ผีจ้างหนังนี่ เออ ผีจ้างหนัง คนฉายหนังให้ผีดูนะครับ เอฟซี ผม บ่มีผู้โทรหา เมื่อวานเรามาเบิดมื้อแล้ว เออ เบิดมื้อแล้ว เออ มาขนขี้ดินมาใส่ซอยกันนี่ โอ้ ขนปูนขนปุ๋ยมาซอยกัน แล้วก็ ครับ ให้ไปแต่งไฟให้กุฏิแม่ชี เออ อยู่พุ้น เออ คุณต้องสองอยู่สอง อันนี้คือเบื้องต้นนะครับ เด้อ เอฟซี ครับผม ผู้ใดสิไปข้ามโขงก่อนก็ได้เนาะอาจารย์เนาะ แล้วก็บาดนี้ญาติโยมที่ติดตามแม่ชีมาก็ให้พักอยู่ในศาลา เอฟซี ครับผม คลิปนี้อยากยาวจักหน่อยครับ เอฟซี ครับผม แต่ว่าต่องวดครับ เอฟซี ครับผม เด็กน้อยเถียงกัน ผีเด็กน้อยมาเถียงกัน ผู้หนึ่งว่าเบิ้ล ผู้หนึ่งว่าบ่เบิ้ล คันเบิ้ลเบิ้ลหยังว่าซั่น อาจารย์ถาม เบิ้ล 0011 ว่าซั่นครับ คันบ่เบิ้ลที่เป็นหยังล่ะ มันก็อาจสิเป็น 21 ได้ เป็น 77 ได้ เป็น 71 ได้ครับ เอฟซี ครับ ก็เลยว่าเป็น 10 เนาะครับ มาเอามาใส่กันให้มันได้ครับ เอฟซี ครับผม เลขบ่เบิ้ลกับเลขเบิ้ลนะครับเด้อ เอฟซี ครับ เดี๋ยวนี้ผีเด็กน้อยลงมาเถียงกันอยู่หน้ากุฏิเพิ่นอาจารย์ครับ เอฟซี ครับผม ไปพิจารณาเบิ่งมื้อแลงนี่นำเนาะครับเนาะ เอฟซี ครับ ครับผม อ่ะ สำหรับคลิปนี้ก็ขอยุติคลิปไว้เพียงเท่านี้ครับ พ้อกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสวัสดีครับ